އޭ ކޮބާ ރައީސް، ކޮންކަމެއް މިއޮތީ ނިންމާލީ؟ މީ ޔުނައިޓެޑް އިސްލާމިކް ސޮސައިޓީގެ ބިންގާ އަލްޙަމްދުލިއްލާހް މިއަދު މި އަޅާލެވުނީ. ކިހިނެއްތޯ މީގެ އަނެއް ފަންޑް ހޯދުމަށް ވިސްނަވާފަ ހުރީ؟ ދެން ރިޒާ، އަޅުގަނޑުމެން މިކަހަލަ މަސައްކަތެއްގަސް މި ކުރަނީ ހަމަ އެހީދޭ ފަރާތްތަކުގެ ދީލަތި އެހީއާ އެއްކޮށް. ދެން އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓު ކުރިއަށް ގެންދިއުމަށްޓަކާ ރާވާފަ މިއޮތް ގޮތަކީ، އަޅުގަނޑުމެންނަށް ލިބިފަ މީނީ މިތާގަ 1320 އަކަފޫޓު. އަޅުގަނޑުމެން މި އަޅަނީ ދެބުރި އިމާރާތެއް. އެހެންވެ ދެބުރި އިމާރާތް އަޅާއިރުގަ އަޅުގަނޑުމެން މި ހޯދަނީ 1320 ރުފިޔާ ދޭނެ 1320 މީހުން. ކޮންމެ ބޭފުޅަކު އަކަފޫޓެއް ސްޕޮންސާ ކޮށްލެއްވި. އޭރުން އެބޭފުޅަކަށް އަޅުގަނޑުމެންގެ މި ޖަމިއްޔާގެ ފަރާތުން މި ކޮށްދޭ މަސައްކަތުގަ އެބޭފުޅަކަށް ބައިވެރިވެވުނީ. އެންމެ ބޮޑު ކަމަކީ ޞަދަޤާ ޖާރިޔާގެ ގޮތުގަ އެކަން ވެގެންދާނެ. އެހެންވީމަ ކޮންމެ ބޭފުޅަކު އަކަފޫޓެއް ސްޕޮންސާ ކޮށްލަންވީ. އެބޭފުޅަކަށް އެއްފަހަރާ ނުދެވޭ ކަމަށް ވަންޏާ ބައިބަޔަށް ބަހާލާ ދެމަހުން ތިން މަހުން ވެސް 1320 ރުފިޔާ ދޭންވީ. އަނެއްކާ ގިނަ ލާރި ހުރި ބޭފުޅަކު ވެއްޖެއްޔާމު 10 އަކަފޫޓު ވެސް، 20 އަކަފޫޓު ސްޕޮންސާ ކޮށްލަންވީ. ހަމަ.